মনা ভাই, দেখউক্কা, এখন আমরার ফ্যামিলির সম্পূর্ণ মান সম্মান আপনার আতো। বুঝছইন নি ভাই? ভাইসাব, আপনারে আমরা আটকাইতাম পারতাম, কিন্তু আপনার মুখেদি চাইয়া আমরা আপনারে আটকাইলাম না। বরঞ্চ আপনারে আমরা সম্মান করলাম ভাই। দেখো রে বা ভাই, আসলে ইনো আমার কুন্তা করার নাই, কারণ ফুয়াজিন রাজি অয়, আমার কুনু সমস্যা নাই, বুঝছো নি? বাকি ভাইজি আমি বুঝমু নে। আমারে আসলে তুমিতাইন দুইজনে আমারে ভুল বুঝবা না রে বা ভাই অকল। আপনে তো একটু বিবেক খাটাইতা ভাই আপনার। আপনার বিবেক খাটাইলা কুনানো আপনে? ফুয়া কেনে রাজি অইতো নায় ভাইসাব, ই সময় কিতা তার মনো আছিল না, ইটা আমার অত বড় দুর্ঘটনা করার সময়। আমি বুঝলাম না, কেন কান্দনর কিতা? প্লিজ, তুমি আমার লগে ইলান বেইমানি করিও না। আমি তুমার লগে বেইমানি করলাম না, আমি তুমার লগে বেইমানি করলাম না। আমি কুনান বেইমানি করলাম তুমার লগে? যে সময় তুমার যে চাহিদা আমি উঠাইছি, মোবাইল ওটা দরকার আমি ওটা দিছি, মোবাইল ওটা দরকার ওটা দিছি, টেকা দরকার টেকা দিছি। টেকার সাথে তো সম্পর্ক না, সম্পর্ক তো আমার সাথে তোমার। নাকি তুমারে বিয়া করতে অইবো? আমার বউ থাকা অবস্থায় বিয়া করতে অইবো তুমারে? তুমি ইটা কিলান কথা? কুনু অবস্থায় সম্ভব না ইটা। ই অবস্থায় তুমি ইখান কইও না। আমি একটা ফুড়ি, আস্তা গ্রামের মানুষ। তুমি আমি তুমারে কইরাম, যেটা অইবার অইছে, ইগুর সলিউশনও আছে। দরকার। ইটা কিতা বলো, সলিউশন কেনে? তোমার সাথে আমি সম্পর্ক করছি, তুমি আমারে বিয়া করতায়। চুপ। বিয়ার নাম মুখো আনতায় না। প্লিজ, কইছি বিয়ার নাম মুখো আনতায় না। দেখো, দেখো, আমি তুমারে মন প্রাণ দিয়া ভালা পাইছি, আমি কুনু বিনিময়ে তুমারে ভালা পাইছি না। তুমার সাথে আমার এতদিন থাকি সম্পর্ক, যদি আমি বিনিময়ে ভালা পাইতাম, তে তো ই দুনিয়াবাসী জানলো না নে। আর আজকে আমার ই সর্বনাশটা অইলো না নে। তুমার আমার মাঝে যা অইছে, বিনিময়ে আমি তুমারে, তুমি যখন যেটা চাইছো আমি তা দিছি, কিন্তু অখন দরকার অয় তুমার টেকা লাগে, টেকা নাও। যেখানো যত খরচ লাগে আমি দিমু, আমি তো তুমারে ফালাই দিরাম না, কিন্তু খবরদার কইলাম, বিয়ার কথা কইবায় না, এলাকারে জানাজানি করবায় না, ক্রাইম করার চেষ্টা করবায় না আমারে কইলাম। সোনা ভাই, দেখো রে বা ভাই, একবারটা চিন্তা করি রে বা ভাই। সোনা ভাই, দাদা ভাই, টেকা পয়সা যেটা লাগে রে বা ভাই, আমরা দিতে রাজি। আমরা দুইওটা ভাইর যেটা আছে রে বা ভাই, তুমি যদি কও আমরা দিলাইমু রে ভাই তুমারে। এর বাদেও আমার ফ্যামিলির, আমরার মান সম্মান খান রে বা ভাই, বাঁচাও রে বা ভাই। আমরার ইজ্জত তুমার আতো ভাই। ভাই রে ভাই রে, আপনার কাছে জোড়াত করি কইরাম, আমরার ফুড়িগুতা আপনারা ঘরো তুলিয়া নেও রে বা ভাই। এরে দরকার অইলে নিয়া কামলা বেটির লাখান খাটাও, বান্দি বেটি খাটাও, তারপরেও আমরার কুনু সমস্যা অইতো না, তারপরেও আপনারা ই কলঙ্কটা দিয়া দিও না। আমরার ফুড়িগুতারে সসম্মানে ঘরো তুলিয়া নেও রে বা ভাই। দেখো রে বা ভাই, বইন ভাগ্নি সবর আছে, আমারও বইন ভাগ্নি সব আছে। আমি তো বুঝরাম তুমাতানর মনর খবর, কিন্তু কিতা করমু, আমি অক্ষম। ফুয়া যদি রাজি না অয়, তে আমি কিতা করমু রে বা ভাই, কও চাই। আচ্ছা, তারপরেও দেখি ফুয়া কিতা মাতইন অনো। তুমি মরবায় না বাঁচবায়, ইটা তো আমার দেখার ব্যাপার নায়। হ্যাঁ, তুমি মরলে মরো, বাঁচলে বাঁচো, ইটা আমি অত চিন্তা করার আমার টাইমও নাই। তুমার টেকা লাগে, আরো নেও, কুনু সমস্যা নাই, কিন্তু খবরদার কইলাম, বিয়ার কথা কইবায় না। অখন আমি কিতা করতাম, তুমি কও। আশ্চর্য, তুমারে অত সময় আমি কিতা বলিলাম? তুমি ইটা পাগল না কিতা? আব্বা, আপনে কিতা এখনো থাকতা নি ওখানে? হ্যাঁ? সোনা ভাই। ভাই সাহেব, সোনা ভাই, ভাই সাহেব, ভাই সাহেব। ভাই। সোনা ভাই, সোনা ভাই। ছাড়ুক আমার বাপরে। ও বাবা, দেখো। আর কুনু দিন যদি আমার বাপরে খবর দেই কেন আনিয়া যদি কুনু ধরনর ব্রেইন ওয়াশ দিবা, তাইলে কিন্তু খুব খবর আছে। আপনারা যে সময় যে টেকা লাগবো দরকার অয় দিবা। ও বাবা রে, টেকা পয়সা চাই না রে বা, আমরা তেরা মিয়া, তুমার টেকা পয়সা আমরা চাই না রে বাবু। তুমার কাছে হাত জোড় করলাম রে বা, তুমি আমরার ইজ্জত খান রে বা রক্ষা করো রে বাবু। আসলে আপনারার মান সম্মান ইজ্জত খুব কম, যার কারণে ইতা কররা। দেখউক্কা, টেকা লাগে আমারে খবর দিবা, টেকা দেবো। আল্লাহ। কিন্তু আমরার মান সম্মান ইজ্জত মারার চেষ্টা কররা। ভাইসাব। ছি, ভাবি, আসলে ছি। তোমার মতো বেটিয়ে আসলে আমার ভাইরে নষ্ট করছো। আর যেছা যেছা থাকউক ভাই, আমারে বুঝাইতা পারতা নায়। আমার ভাইরে তুমি নষ্ট করছো, তুমি। আমি নষ্ট করছি? তোমার ভাই একটা ফিডার আনলি যে তাইন আমি নষ্ট করতাম? তাইন কিছু চিনইন না। ভাবি, অততা মাতিও না। তুমি থাকতে ভাইয়ে ই কাম করইন কিলা? তুমি যদি লকম না দেও। আমি লকম দিছি? হ্যাঁ? তোমার ভাইরে আগে ডাকিয়া আনিয়া জিকার করো না কেনে? তোমার ভাই এই কামটা করলা, ঘটাইলা কিলাখান? ফটাফট আমার ভাইরে কইতাম কিতা ইনো? ভাইরে তো ইনো কওয়ার কোনো প্রশ্ন অয় না। সুজা চকুর সামনে মাঝে, চকুর সামনে। তোমার মতো বেটি, তোমার মতো বেটি আমার ভাইর লাইফ নষ্ট আরে ছোট ভাই, মুখ সামলাইয়া মাতো। নিজর ভাইর তো দোষ দেখতায় না, দেখতায় না, খালি পরার ফুরিন্তর উপরে দোষ। ও ভাইসাব, ঘটনা যেখান ঘটি গেছে, ইখান লইয়া তো মাতিয়া লাভ অইতো না। অখন সমাধান কিতা করতা, অখান লইয়া মাতো। তাইন কিতা সমাধান করতা? তাইন কুনুদিন কুনু কিছু সমাধান করছিলা নি? হে, তাইন তো খালি আছইন লাম্বা করাত। ওই, ওই, আমি সব সময় জিনিস লাম্বা করি। লাম্বা করতে করতে চুইংগামর লাখান খাইলে চিবাই না লাম্বা করি, অগুলা লাম্বা করি আমি জিনিস, না নি? দেখবায় না, ই জিনিসও কিলা লাম্বা করি টের পাইবায়, দুইজনে টের পাইবায়। এরে হুনো, ইতা এক জাত বেটিন আছে, যে বেটাইন্তরে নানি বাইচ্চা কাইচ্চা থাকা সত্ত্বেও নানি বেটাইন্তরে খালি লেলায় লেলাইয়া খাইতে। ইতা আমার বউত জানা আছে। আচ্ছা ও ভাবি, তুমি বেটি অইয়া আরক বেটির দোষ টানাটানি করো কেনে, হি? তোমার জামাইয়ে ঘটনা ঘটাইছইন, তুমি কই অখান শর্মিন্দা থাকতা, তুমি উল্টা মাতামাতি না, ইতা তাইন তো ইতা নাই। তাইন লাম্বা। তাইর খাইছলত বালা আছিল। আরক বেটির দোষ দেখিলা তুমি। আরক বেটির দোষ দেখলা, তোমার দোষ কিতা আমার অখানতা বুঝাছো? তুমি ঘরো কিলা আইছো, ভুলি গেছো নি? ভুলি গেছো নি তুমি ঘরো কিলা আইছো? যেতা মনো করো তা মাতিত্রা। এখন কিন্তু উল্টা পাল্টা মাতিলে। পরার ফুরিন নানি ফার্স্ট টাইম না, ঘরর বউরে নানি ইলাখান শাসাইও না খামোখা। আমি যাইরাম। গিয়া যেলা পারি অলা চুইংগামর লাখান লাম্বা করি অখানো থুইয়া আইমু। আর বাপ ভাই তো গেছইন নানি। আমি কইমু হাড্ডি গুড্ডি তারা বাড়িয়ে ভাঙ্গি থুইয়া আইতাম। ইয়া আল্লাহ। ও ভাবি, তুমি অউ যে দিলায় ভাইসাবরে চলাইয়া, তুমি কইতা সমাধান আমি চলাইয়া দিছি নি? হ্যাঁ? তাইন তো কুনু একটা সমাধানও নাই। তাইন আছইন খালি উল্টা পাল্টা মাতো। উল্টা পাল্টা মাতো আমার লাগি কিতার লাগি? কি বেটি বালা বাত বুঝলাম। তোমার জামাই কিতা দুধে দোয়া তুলসী পাতা? আমি তো কইরাম না, আমি তো কইরাম না আমার জামাই বালা। আমি কইরাম নি, তুমরা যারে শাসানি তারে শাসাও, তুমরা আমারে শাসাও কিতার লাগি? ও ভাবি, আস্তে মাতো। তুমি বেটি অইয়া যদি একটা বেটারে কন্ট্রোল করতে পারো না, তে বিয়া বইছলায় কেনে? হি, বুঝলাম না। বুঝলাম না ভাইসাব, আপনে তো উল্টা পাল্টা মাতরা। তে আমরা যাই না কেনে কুনু মুখা? হি, আমরার বউ টাইট আছে দেখি আমরা যাইতে পারি না। দেখ পুত, আল্লায় তোরও বইন বুঝে দিছে। তুই এটা চা। সংসারর ফ্যামিলির কথা তুই চিন্তা করিস না, তোর বেটিরে আমি বুঝাইমু নে। বুঝছস রে পুত? তারপরে তুই রাজি অই যা রে পুত, পারে না। আব্বা, আপনারে বেইন ওয়াশ দিলাইছে। আব্বা, তারা চার তো যদি গছতাম, আমি কিলা গছমু আব্বা? আমার সংসার আছে, হ্যাঁ? আর এমন কেন কিতা অইছে আব্বা যে আমি গছা লাগবো? আমি তো কইছি যেখানো যেটা লাগে আমি তো দিমু, টেকা পয়সা যা লাগে আব্বা তো দিমু। আচ্ছা, ইখান লইয়া আপনে চিন্তা করইন কিতা লাগি? সবটা টেকা পয়সা দি অয় না রে পুত, তুমি কেনে বুঝো না? তুমি দুইটা মানষর অবস্থাটা দেখছো না নি? খুব আব্বা, ইটা ঠিক অইযিবো। এখানো তারা ফুরিরে বিয়া দেউক, আপনার লগে দেখা অইলে আবার কইন যে আমরা সম্পূর্ণ খরচ দিমু না, দরকার বিয়া এখানো দিলেই তো। খালি খরচ, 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 খরচ দিয়া কিতা বেটা সবটা সমাধান অয় নি, আমারে কও চাই। আব্বা, আমি একটা বুঝা বইয়া আনি আমার সুখর সংসার কেনে আমি আগুন জ্বালাইতাম, আপনে কেনে কেনে বুঝইন না? ইখান তুমি আগে চিন্তা করতা আছলায় রে পুত। আব্বা, একটা জিনিস আপনে বুঝরা না আব্বা, তারার বাড়িত আমি যতবারও আইছি, অউ চাচা ঘরর ভাই, অউ ফুফু ঘরর ভাই, অউ মামু ঘরর ভাই, ভাইয়াইন তো তারার অভাব নাই। কি গিয়ে অঘটন কুনখানো ঘটাইছে আব্বা, আইয়া না শুইয়া আমার উপরে দোষ দেন। আপনে কিতা খানো না চিন্তা করুক্কা না। বাবারে, ফুরিটার মুখা চাইয়া তো আমার ইলা মনো অইছে না। বাপ চাচায় যে অবস্থা, আর আসলে কিছু জানি চিনি তারারে, ইতা ফ্যামিলির না রে পুত। তুমি মনে কুন জাগাত একটা ভুল কররায়, আমার গেছে লাগের। আব্বা, আমি আপনার ফুয়া, আপনে আপনার নিজর ফুয়ারে বিশ্বাস কররা না। তিন নায় 13, হেরার কথা আপনে বিশ্বাস কররা, অত একটা কথা অইতো পারে আব্বা? ইনো বিশ্বাস অবিশ্বাসর কথা নায় রে পুত। আমার গেছে লাগের আমার জন্য অপরাধী। কারণ তুমি তো জানো, তুমার পিছনর কথা তো তুমি না জানো তো আমি তো বলছি না। তুমার পিছনর অবস্থাটা সবটা সাফার কিন্তু আমিও করছি রে পুত, আমিও করছি। আব্বা, এখন কিতা মাততাম আমি আপনার ফুয়া, আগর তেরা আর অখনকুর তেরা আব্বা অনেক পার্থক্য, বুঝছো নি? আগর মাতির কারণ কেনে আনরা আব্বা, কউক্কা চাইন? আনছি অউ কারণে রে পুত, আমার ইতা দেখি আমার ভাল লাগের না। তুমি, তুমার গেছে সমাধান, সবটা তুমার গেছে। তুমার কিতা মায়া লাগছে না ওই যে দুইটা বেটা, দুইটা মানুষের আব্বা, আপনার গেছে মায়া লাগে না? আমার একটা সংসার আছে, আমার বউর উপরে কিতা আমি হতিন তুলমু আব্বা, আপনে চাইন? বাজি রে পুত, আমি বুঝবো না রে ও বাবা। কারণ আব্বা মাত নাই, মাত মাত না জানো, আউক্কা। আব্বা, ঘরো গিয়া কিন্তু তাইর লগে মাতটা মাতইন না কেনে? দেখো তেরা মিয়া। আব্বা, আপনারে কইছি মুখখান বন্ধ করউক্কা। আপনার এখান আমার নেওয়া ভুল অইছে। দেখো তেরা মিয়া, সব জাগাত বেইমানি করতে করতে অখন চাইরায় নি তুমি তুমার ঘরর বউর লগেও বেইমানি করতায়। আমি পারতাম না রে পুত। আমি বেটিরে সকলতা খুলিয়া কইমু। এতে তুমি বাদ পাও আর বালা পাও, আমার কিছু যায় আসে না। আপনে কইতা নি? কউক্কা আব্বা, কুনু সমস্যা নাই। তাইও যুদি আপনার লাখান লাম্বা মাতে, আপনে তো বাপ, কিচ্ছু কইতাম পারইন না। তাই যুদি লাম্বা মাতে, তাইরেও তিন কথা কইমু, বিদায় দিলে। অখন আপনার ইচ্ছা, তখন জানি কিতা করতা। ও, তার মানে তুমি আমারে টের দিলাইরায়। রুজি কররায়। আর আমি তুমার কান্দো উঠিয়া বইয়া বইয়া খাইরাম। অউ হিসাবে বাপরে টেরও দিলাইরায়। তে আমার কথা হুনো রে পুত, আমিও আমার বাপর ঘরর। আমি আমার বউমারে আমি সবতা কইমু। তুমি যেতা পারো করিও। আব্বা, অউ পর্যন্ত জাগাত থাকি যউক্কা। আর নাইলে সিদ্ধান্ত নিমু, আর আমি বাড়িত যাইতাম নায়। বাড়িত যাইতায় না না যাইতায়, ইটা তুমার ব্যাপার, কিন্তু আমার মুখ বন্ধ অইতো নায়, আমি হাছাটা কইমু। টেনশন করিয়া কিতা করবায় গো মাই? এরে, দুশ্চিন্তা করিও না। কপালো যদি বুড়াই থাকে নায়, কুন্তা করার নাই। যা লেখা আছে তা তো ঘটবো, বুঝছো নি? বাপ চাচা তো মরছি নায় গো মাই, আমরা তো আছি নায়, আমরার উপরে ভার ছাড়ি দেও, যেটা কপালো আছে ইটা এমনে অইবো। চাচা, আমি কারে বিশ্বাস করলাম? আমি কুন মানুষটারে বিশ্বাস করলাম? কিতা করবায় গো মাই? এরে, বিশ্বাস কিতা আমরা না করছিলাম নি? আমরাও তো মন তনে বিশ্বাস করছিলাম, কিন্তু কে জানিয়া বই রইছে। অউ বিশ্বাসর প্রতিদান হে অলা দিবো। কুন্তা করার নাই গো মাই। দেখছো নি, তুমার বাপে তুমার সামনে আইয়া মুখ দেখাইতা না করি তাইন আইরা না, তাইন কত বড় শরম লইয়া বইছইন, বুঝরায় নি? চাচা, আমার সামনে কেউর মুখ দেখাইন লাগতো না, আমি নিজেই কেউর সামনে মুখ দেখাইতাম না। আমার বাঁচিয়া কুনু লাভ নাই, আমি মরি যাইমু। ছি, ছি, ছি। ও বেটি, ও কিতা কও? পাগলামি মাত। ইতা পারে না গো মাই, ইতা গুনা অইবো। এরে, তুমার বাপ অখন আইরা না ঠিকউ, কিন্তু ইতা কয়দিন গেলে গি নায় ঠিক অই যাইবো গো মাই। ইতা চাইও মুখো আনবা, ইতা কওয়া ঠিক না, ইতা গুনার মাত। ও বেটি মাই, তুমারে এখান কথা জিকাইতাম। কইরাম, ফুয়ার কিতা বাড়ি ঘর তুমি চিনো নি? জি চাচা, আমি হক্কলতাউ চিনি তানর। চিনলে তো আর ঠিক আছে। তার বাপরে তো দেখিয়া তো খুব মায়াবী মায়াবী লাগে। তার বাপরে তো দেখিয়া লাগে না ছলনাময়। ও বেটি মাই, তুমি তা মনো কুন্তা নিও না রে গো। ছাড়ি দেও, দেখি আমরা কিতা করতাম পারি। বুঝছো নি? তুমার বাপরে লইয়া আমি একটা ব্যবস্থা করি। এরে, জাগাত খাড়াও। আর এক পাও আগাইও না, এক পাও আর করো না। অনো উবাই থাকো। তুমি আমার জামাই, আমার বাপ তো ঘিন্না লাগে। ছি! ঘিন্না লাগে তে যাওগি। ছি! যাওগি। দেখ তেরা মিয়া, আমি কওয়া লাগছে না বৌমারে। সত্য কথা বাতাসে উড়ে রে পুত, বাতাসে উড়ে। আব্বা, বউয়ে কুন কথা মাতবো আর কুন কথা মাততো না, ই কথা যে মাতবো, আপনে বুঝলা কিলা? হ্যাঁ? আমি অন্য কুনু প্রসঙ্গে মাতরাম না, আমি অউ প্রসঙ্গেউ মাতরাম। বেটিন্তর পাল্লাত পড়ি গেছো না নি? ইতার লাগি তো কই, ঘন ঘন কেনে মোবাইল আনো কিনিয়া কিনিয়া, অউ বসরে দিতায়, অউ ম্যানেজাররে দিতায়, অউ বেটিন্তরে দিবার লাগি নি মোবাইল আনো? মুখ বন্ধ করো। কিতা মুখ বন্ধ করো? কারে আমি কিতা দিছি? হ্যাঁ? আর নাটক কইরো না, বউত নাটক করছো। নাটক করতে করতে অউ দশা। আব্বা, আমি কারে কিতা দিছি বা? তোর শরমও করে না রে পুত, শরম করে? তুই বিশ্বাস কর, আমার লজ্জা লাগে। আমি চাইরাম মাটি গিলা ফাটাইতাম, আমি মাটির তলে হামাইতাম। আর তুই অখন আবার জিকাইলে, "আব্বা, আমি কারে দিতাম?" তুই তোর বুঝ, তোর বউ বেটির লগে। কারে কিতা দিছি? বউত নাটক করছো, আর না। দেখো, তুমি আমার বউ, তুমারে আমি কিচ্ছু লুকাইতাম না, কিন্তু আমি কইছি আমার মাত আগে হুনো, কুকরি কুকরি গাইও না। আমার মাত হুনিয়া তুমি যদি মনো করো আমি দোষী, তাইলে আমি দোষী। আর মনো করো যে আমার দোষ নায়, অইন্যর দোষ। আমি কুনু কথা তুমার কাছ থাকি হুনতাম না তো। আমি যা হুনার আব্বার কাছ থাকি হুনমু। তুমার কাছ থাকি কিতা হুনতাম আমি? হুনো, আব্বার কাছ থাকি হুনো। হুনমু তো? অয়। আব্বা, আপনে কইন। কিতা? আমি কইতাম? আমি কইলে, এই, তুই ঘরো যা। আমি কেনে ঘরো যাইতাম? আনাইয়া বিনাইয়া লাগাইয়া বাজাইয়া মাততায় না নি? এটা বেটিন্তর লাখান। আমি অনো থাকমু, মাতো, কিতা মাততায় মাতো। কেনে তুমি অনো থাকতায়? তুমি অনো থাকতে পারতায় না, তুমি ঘরো যাও। আব্বা মাতো। ও বেটি, ও বাবা, আউটসাইড। আমি কইছি তুমি কিতা বা? ও বা, ইতা। দরকার আছে, তুমি তুমার ঘরো যাও। না, আমি হুনমু, কিতা মাততায় হুনমু। তুমি কিতা হুনতায়? তুমি যদি অনো উবাত থাকো, আমি বাড়িত লইয়া যাইমু গিয়া। যাইতাম কি নি আমি? পাওয়ার বেশি অই গেছে তোমার। কিতার লাগি অশান্তি করে রে ফুয়া করছে? যাও। কইছে কিতা গো মাই? বুঝলাম না, আবার তুমি কেনে, কিতার লাগি? চুপ অই যা বললাম। মাই গো, আল্লায় আমারও ফুরি একজন দিছইন, তুমি তো আমার আরক ফুরি। অখন যে পরিবার থাকি আইছে আর যে ফুরিটার যে সর্বনাশ করছে রে ফুত, মুখেদি চাওয়া যার না। তার বাপ চাচায় যে কান্দন কান্দিরা, ইটা কিলা কিতা করা যায় রে ফুত, কওছাইন তুমি? একটা অমানুষ জন্ম দিছি আমি, আমার ঘরো যে অত বড় অমানুষ অইবো, আমি কল্পনাও করছি না রে ফুত, কল্পনাও করছি না। আব্বা, এখন আমি কিতা করতাম? আমার তো কিচ্ছু মাথাত কুলার না। আমিও বুঝরাম না রে ফুত, হে একজন রাজি অইতো, তে আমি নয় তোমারে যেলা পারি আমি রাজি করাইলাম অনে। এখন ইটা কিলা কিতা করা যায়, আমার মাথায় কুলার না রে ফুত। আব্বা, কুন বেটি চায় জানি উনি হতিন ঘরো আনতো? তারপরে যখন আপনে কইরা, আব্বা, আমি ইটা একটু ভাবিয়া দেখমু। মাই গো, আমি তোমারে কইরাম নি হতিন ঘরো আনতায়? আমি তোমারে কিতা কইলাম, আর তুমি কিতা বুঝলায়, কওছাইন? তে আব্বা, কউক্কা। ইকটা নি, ইকটা অইলে আব্বা আমার কুনু সমস্যা নাই। আচ্ছা রে ফুত, তো মান সম্মান বাঁচতে অইবো, আটো। বাড়িত কেউ আছইন নি? বাড়িত কেউ আছইন নি? আছি বা, কে গো বা? যাই মইনুদ্দিন, বারোইয়া আইরা চিনবা। মইনুদ্দিন কে গো রে? ইয়ো, কবির আলী। কইতে পারো না। চিনলাম না আপনারে। ওয়ালাইকুম সালাম। ওয়ালাইকুম সালাম। কে রে বাবা, চিনা চিনা লাগে তোমারে। ওই, ওই। আমি ফুয়ারে যেমন কুনানো দেখছি দেখছি লাগে, আমি ঠার করতাম না রে ফুত। যে আমারে চিনতা নায় আপনে, তেরা মিয়ার ভাই। তেরা মিয়ার ভাই। ইনো কিতা লাগি রে বাবা? আইছো নি দেখাত, আমরা মরি গেছি না জিতা আছি? না মাটি দেওয়াত আইছো তুমি, হ্যাঁ? বাবা রে, আমরা আছি, এখনো জীবিত আছি। তুই মনে অর না রে বাবা, আর বাঁচমু করি। কুনতা হুনছো নি রে বাবা, তেরা মিয়ার কথা? আব্বা, ইতা মাতত যেন হেনে, তাইন কিতার লাগি আইছে, অখান জিকা করউক্কা আগে। জি অয়, আমি সবতা হুনছি, বুঝছইন, হুনিয়াউ আইছি। অখানটা একটা সমাধান করার লাগি। যদি আমি মানুষও ছোট অই, বড় একটা সমাধান লইয়া আইছি, দেখউক্কা, আপনারার যেন ভালা লাগে, তে আমি কইতাম। জি, কউক্কা, কিতা কইতা? উবা বেটি, ফিরুজা, আব্বায় বুঝরাম রে পুত। কিতা রে বাবা, তুমি সমাধানটা লইয়া আইছো, চাচারে একটু বুঝাইয়া কও চাই। আসলে কইতাম, আসলে কিলা কইতাম, আপনি মানুষ ছোট, ছোট মুখে আসলে বড় কথা, যদি আপনারা রাগ করেন না। না, না, রাগ করতাম কেনে? ছোট মুখে কইতে পারতায় না, বড় বড় কাম করার সময় রে বাবা ঠিকউ আছো, আর কওয়ার সময় অখন ছোট আর বড় তুকাই দেয়। কবির আলী, আর হার্ড অইয়া মাতিও না। ফুয়া গুতার লগে একটু নরমাল সুরে মাতো। বুঝি না কেনে ফুয়ার বাস্যটা কিতা, কিতা কয়? হুনো ভাইসাব, আপনে, আমিও আছি খাড়া। আগুয়াই যাও রে পুত, ফিরুজা, আগুয়াই যাও রে পুত। আমি চাইলাম আসলে। ইয়া আল্লাহ, ইয়ো তো তাকাতুকি কররায় কেনে রে বাবা, কিতা কইতায় কইলাও। ও বাবা, অত না পেচাইয়া নায়নি, শর্টকাট কইলায় কিতা কইতায়। কইতাম নি? জি অয়, কওয়াত আইছইন কউক্কা। দেখউক্কা, আমি আইছি আমার ভাইর এক সুপারিশ লইয়া। আমার ভাইয়ে যেতা করছইন, আসলে ইতা মানুষর কুনু কাম করছইন না, বুঝছইন? আমি চাইরাম ওটা তারও একটা সমাধান দিতাম, আপনারারও মান সম্মান খান আমি বাঁচাইতাম, বুঝছইন? যদি আপনারার মত থাকে, তে আমি একটা প্রস্তাব দিরাম, এখন দেখউক্কা আপনারার কিলা লাগে। আচ্ছা, কিতা তুমার প্রস্তাব খানতা কও রে পুত? আমি চাইরাম আপনার ফুড়ি ফিরোজারে বিয়া করতাম। ই কিতা করলে বেটি? ইতা কিতা করলে বেটি বে? বিয়াক্কলি? ই বিয়াক্কলর লাখান মারলে কিলাখান বেটি আরক বেটারে? আব্বা, আপনারার যেতা ভালা লাগে আপনারা অতা করউক্কা। আমি আর আপনারার ইতাত নাই। অউ দেখো চাই, অউ দেখো চাই, দেখছো নি? যে জাতর মাঝে রাগ কইরা যায়। আচ্ছা, হুনো রে বাবা, ও বেটা পুত। আমি রে বাবা, তুমার ভাই তেরা মিয়ারে মূলতনেও রে বাবা বিশ্বাস করি করি আরাম, এখনো বিশ্বাস কররাম। শেষমেশ রে বাবা, তুমারে আমি শেষ পর্যন্ত বিশ্বাস করলাম রে বাবা, বুঝছো নি? একটা বার শেষবার কুনু মতো আমারে বিশ্বাস করউক্কা। দেখউক্কা, আপনারার বিশ্বাসর মর্যাদাখান আমি দেই নি। না, বিশ্বাস করছি রে পুত। বেটায় যখন অত করি কইরা, একটা সুযোগ দিয়া দেখইন না কেনে, লাস্ট একটা সুযোগ। ওই, ওই, লাস্ট বারর মতন বেটারে একটা সুযোগ দিয়া দেখিলাই, দেখি বানো তো আল্লায় কানো ধরি তুলি লিতা পারইন। কিতা কও? যাইগি আমি। যাইতা কিন্তু পুত? আসসালামু আলাইকুম। যাও, ওয়ালাইকুম সালাম। আলাইকুম সালাম। আল্লায় তুমার হায়াতি দেউক্কা রে বাবা। জানি না ফুয়া গুতা কুন মতলবে আইছে, তবে মাত কথা তো সুন্দর। ই যে কথাগুলা মাতিয়া গেল, মনো কয় ফুয়া একটা কান্দা লাগাই দিবো। যদি কান্দা লাগাই দিন, তে তো আর বাঁচাইলা, ইজ্জত আল্লায় বাঁচাইয়া দিবা। আল্লায় ইজ্জত রক্ষা করলা। আল্লাহ। নাইলে তোর কথা কওয়ার নাই। ও বেটি বৌমা। জি আব্বা। বাও চাইন। মইনুদ্দিন কই বেটি? আব্বা, ছোট ভাইয়ে তো আমার লগে বেজাল করিয়া বারইয়া গেছে। বেজাল করিয়া বারইয়া গেছে? কই গেছে? ইটাতে তুমি কিতা করতে? হ্যাঁ? আব্বায় জিকার কররা, আমি জিকার কররাম না। আব্বায় জিকার কররা, আমি তো আব্বারে কইরাম। তুমি আইয়া জিকার করো। এক মুসিবত নাই মুসিবত, ঘরে বাইরে দেখরাম একবারে কি একটা আইন অইছে। ইলা মাতো কেনে? মাতর ভাষা। তুমার খাইছলতে, খাইছলত যে বালা। ও পুত, বেজাল করতো? তুমার লগে বেজাল করতো কেনে রে পুত? কিতা করছে? আর কিতা আব্বা, সব দোষ বুলে আমার। আমি বালা তানর ভাইরে নষ্ট করছি। আমার লাগি বালা তাইন অউ বেটির কান্দাত গেছইন। বুঝলাম না, আমি কেনে নষ্ট অইতাম কেনে? আমি কুনানো নষ্ট অইগেলাম? হ্যাঁ? আর কুন বেটির কান্দাত তখন গেলাম আমি? অখন তার কুনু গুরুর কান্দাত যাই না। মাত নাই মাত, আমার মাত ছাড়া কিতা ঘরো কুনু মাত চলে না নি? শুনলাম আইয়া মাত। আব্বা। তোর সুর মাত ই ঘরো হুনতাম না। তুই একটা চুর। বুঝলাম না আব্বা, ইটা কুন ধরনর ভাষা? হ্যাঁ? কুন ধরনর ভাষা? অখন নয়া একটা টাইটেল দিলে নি আমারে, আমি চুর? কুনানো কিতা চুরি করছি? আল্লায় কিতা আমারে কম দিছইন নি? তুমার দিছইন আল্লায়। মাততে মাততে আপনে আমার সীমা ছাড়িয়ে দিরা গিয়া। আমি চুর? আমি যদি চুর অইতাম, তা মাততাম অখন। তুমি মাততায় কিতা? তুমার মুখ আছে নি মাতার? মাতার মুখ আছে নি তুমার? আব্বা, খালি ছোট ভাইয়ে না, লিমার জামাইও আমার লগে, আমারে ভুল বুঝছইন। মানে আমার বালা দোষ। লিমার জামাই তুমারে ভুল বুঝতা কিতা লাগি? কেনে, তুমি তো মুখো তুলিয়া দিরায়। তুমি মুখো তুলিয়া দিরায়, তারা কইবো না? তাইন অইলো কিতা? তাইন কেনে ইয়া ভুল বুঝতা, ভুল বুঝতা কিতা লাগি? আমি ব্যাপারটা বুঝলাম না। আস্তাগফিরুল্লাহ। আব্বা, লিমার জামাই কেনে ইয়া মাতলো? লিমার জামাই কেনে ইনো মাতলো, বুঝো না, লিমার জামাই ন, দামান ফোন তো গেছে কেউ কথা। আব্বা, আমারে যে শরম দিছইন। বুঝছইন, আমি আমার জামাইরে আটকায় রাখতাম পারছি না। আচ্ছা, কইছে না, আমার ফুরিয়ে মুখ দেখা। বান্ধিয়া রাখি দাও কিয়া? বান্ধিয়া রাখি দাও আমার ঘরো। এখন আর বানলে কিতা অইবো? বেয়াদব। এখন আর বানলে কিতা অইবো? ইয়া মুখ দিছলা লাগো। ইয়া মুখ দিছলা গো, তোমার আল্লাহ। না, বেয়াদব তুমি না। বেয়াদব আমি রে পুত। আমি বেয়াদব। তোমার লগে আমি মাত। আজান দিছে, আজান দিছে, হুন, অখন আমি নমাজো যাইতাম। তোর লগে আমি চাইরাম নাই তোর কম। না, যুদ্ধ করো, ইয়া করো। আবার যা, গরম পানি দেও, যাও। বাবা রে, বড় বিশ্বাস করি রে বাবা, তুমার আতো আমার ফুড়িগুতারে তুলিয়া দিলাম রে বাবা, বুঝছো নি? আমার ফুড়িগুতায় যেন কুনু দুঃখ পায় না রে বাবা, কুনু কষ্ট দিও না আমার ফুড়িগুতারে। আমার মা মরা ফুড়ি এতিম রে বাবা। দেখো রে বাবা রে, আমার ভাতিজি কিন্তু একবারে সরল রে পুত, আমার ভাতিজির ভিতরে কুনু ভেদ নাই। চাইও তার মনো কষ্ট দিবায় রে পুত। ও বাবা। দেখউক্কা, সবতার পরে আমার ভাইয়ে বেইমানি করছে, আমার খুব খারাপ লাগছে বিষয়টা। আপনারারে বিপদো ফালাইতাম না করি কিন্তু আমি জিনিসটা করলাম। ওরে পুত, আল্লায় তুমার লাখ বছর হায়াতি দিতা রে পুত। দোয়া করবা আপনারা আমার লাগি। তুমি খুব বড় মনর মানুষ রে পুত, তুমি বড় মানসিকতা দেখাইছো রে পুত। আমার ফুড়ির উপরেদি বউত ঝড় তুফান গেছে রে পুত, আল্লায় আইজ আমার ফুড়িগুতারে কান্দাত লাগাইছে। আল্লার দুয়ারে পুত, তুমার লাগি দোয়া করমু আমরা। আল্লার আওলা। যাও রে পুত, আব্বা, এই মনে রে পুত, যাও। কাইন্দো না গো মাই। ভাইসাব, কান পাতা ফুড়িগুতারে লালা বিদায় দিলাম। ও বেটি মাই, কুনু সমস্যা অইলে বাপ চাচারে ফোন দিও গো মাই, বুঝছো? যাও, যাও, আল্লার আওলা, আল্লার আওলা। যাও রে পুত, খেয়াল নজরে রাখিও। ও লিমা, লিমা, এ লিমা। কিতা অইছে? চিল্লাইয়া চিল্লাইয়া সারা বাড়ি মাথাত তুলি লইছো। তে কিতা করতাম তে? তোমার ভাইর কুনু খবর পাইছো নি? আমার ভাই? আমার ভাই কিতা করছে তোমারে আবার? আমারে কিচ্ছু করছে না, তোমার ভাইয়ে ঘটনা কিতা ঘটাইছে হুনছো নি? কিতা করছে? তোমার ভাই যে অত দুশ্চরিত্র মানুষ, আমি জীবনে কল্পনা করছি না। কিতা কইরায় তুমি? আর কিতা করতা তোমার ভাইসাবে, তুমি জানো না, হ্যাঁ? তোমার ভাইসাবে যে আগের যে চরিত্র ওগু রইছে, বদলিছে না। ওই যে ফিরোজা নামে এক ফুড়ি আছে নানি, ও ফুড়ির সর্বনাশ করছইন। অখন তারা এলাকাত আইয়া হামলা টামলা করের, ও আব্বা গেছইন তারার বাড়িত তানরে লইয়া, জানি না কিতা অইবো। বড় ভাইসাবে যে ইতা করবা, আমার বিশ্বাস অর না। ওই কিতা কস তুই? আমি কিতা বেইমান নি, হি? তোর ভাইসাব কুন দিনর বালা মানুষ আছলা? তানরে তো সম্বন্ধিক কইতে আমার শরম করের। এত দুশ্চরিত্রর মানুষ আমি দুনিয়াত আর একটা দেখছি না। এরে, মুখ সামলাইয়া মাতো। আমার ভাই কুনু সময় ইলাখান আছলা না। এই, কিতা মাতস তুই, হে? তুই কিতা ভুলি গেছস নি? তোর ভাইসাবে যে সীমার লগে কিতা করছিলা? 5 লাখ টেকা দিয়া শেষ করছিলা তোমরা, ইখান ভুলি গেছো নি? আর শাম্মী, শাম্মীর লগে যে কিতা করছিলা, ইখান মাথাত নাই নি? বাদে 1 লাখ টেকা দিয়া পাও আতো ধরছইন। আরো কইতাম নি বে, আরো কইতাম নি? মুখখান বন্ধ করো। ইদানিং তুমি বেশি বাড়ি গেছো। মাই গো মাই, উচিত মাতলে কিলা গুছিত ধরে দেখরায় নি? ভাইর কথা কইলিছি, এর লাগি অখন লাগি গেছে। ভাই ইগুর চরিত্র খারাপ, তে কইতাম নায় নি? মাই, না কইলে অয় না। ভাবি, আব্বা। কিগু রে? ভাবি, আব্বা। বুঝলাম না। মইন, তুই কারে লই আইছস? একটা নষ্ট ফুড়িরে তুই অউ বয়সে লই আইছস আমরার বাড়িত? খবরদার, কুনু এক্সট্রা এক্সট্রা মাত না। এক্সট্রা এক্সট্রা মাত না। আমি কইছি লই আইতা, আমি বিয়া করাইছি। তোমার সমস্যাটা কিতা? আমার সমস্যা আছে। আমি চাইরাম না আমার ভাইর জীবন নষ্ট অইতো। একটা নষ্ট ফুড়ি আমার জীবন নষ্ট করতে করতে আমার ভাইর জীবন লইয়া অখন খেলা নেলা করের। তেরা মিয়া, জবানো তালা দেও। কে কার জীবন নষ্ট করছে, ইখান বালা রকম বুঝরাম। বৌমা, আইজকে একটা কামর কাম করছো রে পুত। আব্বা, আরো কামের বাকি রইছে, আপনে খালি দেখউক্কা। দোয়া আছে রে পুত, দোয়া আছে। আপনে নু কইলা সব কথা মাতিয়া রেডি করি লই আইছইন। আমি মাতিয়া লই আইছি, আমি বেইমান নায়। আমরা এক বাপর ঘরো দুই ফুয়া অইছি, কিন্তু এক ফুয়া অইছে বেইমান আর এক ফুয়া অইছে বালা। আমার কাম আমারে করতে দেউক্কা, ভাবি আপনার কাম শুরু করউক্কা। এ মইনুদ্দিন, তুই কিতা মাতরে বুঝিয়া মাতরে নি? কার সামনে কিতা মাতরে? জোরা মিয়া, মুখ বন্ধ। আব্বা কিতা কইন? এই চুপ! এই অবস্থা দেখিয়া মুখ বন্ধ করতাম আব্বা? ইখানো আর কুনু মাত অইতো নায়। কেউ খবরদারি ইখানো চলতো নায়। আব্বা। একমাত্র আমার আব্বা, মইনুদ্দিনরে কউক্কা এই মুহূর্তে লাত মারি বিদায় করতো। চুপ! বউত লাত মারছো, বউত বিদায় করছো। তুমার বউত তো আমি সহ্য করছি, আর না। ই বাড়িত একমাত্র অখন আমার বউমার মাত চলবো। বৌমা, তুমার কিতা করণীয় আছে তুমি করো রে পুত। তুমি অনো আও। কিতা ইনো আইতাম? আমি কইছি তুমি অনো আইতায়, অনো আও। আমি বুঝলাম না। ছোট ভাই, পাগড়ি খান খুলো। এই, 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 তুমি পাগল অইছো নি? আমি পাগল অইছি না। আমি একটা মেয়ে অইয়া আর একটা মেয়ের জীবন নষ্ট করতে পারতাম না। যতই কষ্ট হোক, আমি অতীনর ঘর করমু। তুমি আইজকে তাইরে বিয়া করা লাগবো। আব্বা, তাই কিতা আলত লাগাইছে? তাইরে জিগাও রুকা কিতা আলত লাগাইছে? যা কইছইন আমার বৌমায়, তা কর। আর না তোর জীবনো বউত গর্দিশ আছে রে ফুয়া। আব্বা। এই, যা কাজিরে খবর দে। আব্বা, কাজিরে খবর দেওয়া লাগতো না। কাজি ঠিক টাইম মতো আইবো। আমি কাজিরে খবর দিছি, এখনো বোধহয় রাস্তাত আছে। বৌমা, আসলে তুমি আজকে যে কামটা করছো, জীবনে আমি ভুলতাম না বৌমা, জীবনে আমি ভুলতাম না। তেরা মিয়া, তেরা মিয়া, শিক্ষা ল রে পুত, শিক্ষা ল। আব্বা, আমি শিক্ষা লইতাম কিতা? আমি যতখান আগ বাড়ছি, আমি নিজে তো চাইছিলাম না অতখান আরো করলাম তো, কিন্তু আমি তুমারে ডরাইয়া, আর নাইলে কুনদিনও আমি বিয়া করলাম না। তুমি কইছিলা নি ভাবিরে একবার? কওয়ার মতো। আমারে একটা বার কইয়া দেখতে পারতায়। তুমি আরেকটা ফুড়ির লাইফ নষ্ট করিলা ভাইসাব, আবার অস্বীকার করো।